나는 나는 불도저 무엇이든 밀 수 있어 울퉁불퉁한 길도 반듯하게 밀 수 있어 큰 바위도 모래도 나에겐 문제 없지 나는 나는 불도저 무엇이든 밀 수 있어 나는 나는 보클해 무엇이든 밀 수 있어 봄 좀 풀어볼까? 수북수북 쌓인 물에도 얼마든지 들 수 있어 흙을 옮기고 구멍을 파고 나에겐 문제 없지 자 다 됐어 나는 나는 보클해 무엇이든 들 수 있어 나는 나는 불도저 무엇이든 실을 수 있어 해 문제 없지 크고 무거운 지옥들도 좋았어 가자 큰 나무도 철근도 뭐든지 문제 없지 자 이게 마지막인가? 나는 나는 덤프트럭 무엇이든 실을 수 있어 커다란 게 다 치워준다 나는 나는 레미콘 튼튼하게 만들 수 있어 좋아 좋아 선 조그混 미del 빙글 빙글 여러 재료 접고서 튼튼하게 만들 수 있어 큰 기둥도 큰 기둥도 뭐든지 문제없지 자, 이제 마무리할까? 나는 나는 레미콘 두구라이만 흐르고 있어 우린 힘센 중장비 힘을 합쳐 공사를 하지 청하장사 중장비 무엇이든 만들 수 있어 영차!